నాకు చాలా ఇష్టమైన దర్శకుడు త్రివిక్రమ్ గారితో ట్రైలర్ లాంచ్ చేయడం చాలా ఆనందంగా ఉంది. థ్యాంక్ యూ సో మచ్ సార్, థ్యాంక్ యూ. అండ్ యా, ఏదో చిన్న సీరియస్ కాన్సెప్ట్ బేస్డ్ సినిమాలు ప్రొడ్యూస్ చేసే నేను ఒక ఫన్ మూవీ చేయాలని చాలా రోజులుగా అనుకున్నాను. సో దానికి ఏబిసిడి బాగా సెట్ అయింది. శిరీష్, రుక్షర్, భరత్ డిడ్ ఫెంటాస్టిక్ జాబ్. సంజీవ్ చాలా బాగా చేశాడు. మంచి లాఫ్ రైట్ ఇది. F2లో మనం ఫన్ చూసాం. అంటే మన తెలుగు ప్రేక్షకులు ఫన్ సినిమాల కోసం ఎలా వెయిట్ చేస్తుంటారో, ఎలా ఎంజాయ్ చేస్తారో మన అందరికీ తెలుసు. అలానే ఈ సమ్మర్లో ఇది మంచి ఫన్ మూవీ అని నేను మా టీం చాలా స్ట్రాంగ్గా నమ్ముతున్నాము. ట్రైలర్ చూశారు, ట్రైలర్ చూశాక మీకు తెలిసి ఉంటుంది. థ్యాంక్ యూ సో మచ్. అండ్ యా, ఈ అకేషన్లో నేను ఐ వాంట్ టు థ్యాంక్ Suresh Babu garu and my partner Yash Rangineni for believing in this subject and supporting this. Thank you all.